Hey, hi Ankit, how are you? హాయ్ నేహా గారు. హాయ్. Hi. So, Ankit Johar already, రెండు సాంగ్స్ రిలీజ్ అయిపోయాయి. ఫుల్ హవా హవా నడుస్తుంది. సో, ఎలా అనిపిస్తుంది? రెస్పాన్స్ ఎలా వచ్చింది? మీ సాంగ్ కూడా రిలీజ్ అవ్వింది. ఎలా ఉంది? యా, లక్కీగా రెండు రిలీజ్ అయిన రెండు సాంగ్లు కూడా వారణాసి బ్యాక్ డ్రాప్ అండ్ మా స్టోరీ బ్యాక్ డ్రాపే. సో హా, ఐ ఫీల్స్ రియలీ గుడ్, ఎస్పెషలీ నీ రూపం ఎదుర సాంగ్కి రెస్పాన్స్ వాజ్ రియలీ అమేజింగ్. హా. But I didn't expect such a response. The entire team is very happy, and Madhura Audio really pushed it well for the lyrical. Kuda lyrical Varun, the entire team, Sridhar sir, చాలా బాగా చేశారు లిరికల్. చూసిన వెంటనే we really felt happy. యా, అది లిరికలే, బట్ ఎంత టీజ్ చేసి వదిలిపెట్టారు సాంగ్ ఇలా ఉంది అని చిన్న చేసేసి. సో మీ మెమరీ డౌన్ ద లైన్ మీ రూపం ఎదురుగా సాంగ్ జర్నీ ఒకసారి మాకు చెప్పండి. సాంగ్ చాలా బ్యూటిఫుల్గా వచ్చింది. బట్ మీరు అడిగిన వెంటనే నాకు గుర్తొచ్చింది ఒకటే, మేము 47 డిగ్రీలు ఎండలో షూట్ చేసాం. 47. 47 డిగ్రీస్. మేము వారణాసి వెళ్ళింది సమ్మర్లో. సో ది ఓన్లీ మెమరీ దట్ ఐ హ్యావ్ ఇస్ లుకింగ్ ఎట్ ఎవ్రీబడి, చుట్టూ అందరినీ చూస్తూ వాళ్ళు మాకు అట్లీస్ట్ నాకు ఎస్తర్కి గొడుగు పట్టుకునేవారు, గొడుగు ఇచ్చేవారు, మేమన్నా పట్టుకొని ఉంచేవాళ్ళం. కానీ తేజ అన్న కానీ కళ్యాణ్ మీ గాని వాయిస్ ప్రాబ్లం వస్తుందంట. నాది కూడా రీసౌండ్ అనిపిస్తుంది. ఒకసారి హెడ్ ఫోన్స్ తీసేసి యా, బయట స్పీకర్ కి ఉంచండి. ఇప్పుడు వినిపిస్తుందా? క్లియర్ ఉందా? క్లియర్ నా? ఎస్ లాట్ బెటర్. చెప్పండి, ఏదో గొడుగు పట్టుకున్నా అంటున్నారు. సో నాకు ఎస్తర్కి అయితే అట్లీస్ట్ గొడుగు ఇచ్చారు, గొడుగు పట్టుకున్నాం మేము. కానీ మా డైరెక్టర్ తేజ అన్నకు కానీ ఇది ఎంటైర్ టీమ్, అసిస్టెంట్ డైరెక్టర్స్ వీళ్ళందరూ 47 డిగ్రీల ఎండల నుంచొని పొద్దున్న నుంచి 6 నుంచి సాయంత్రం 6 వరకు ఎండ ఎప్పుడు ఉంటుందో అప్పుడే షూట్ చేసేవాళ్ళం. సో దట్స్ ద మెమరీ ఐ హ్యావ్. బట్ గ్లాడ్, చాలా బాగా వచ్చింది పాట. ద హార్డ్ వర్క్ పేడ్ ఆఫ్. అబ్సల్యూట్లీ. స్పెషల్ గా మీ సాంగ్ లో అయితే మీ ఎక్స్ప్రెషన్స్ తనని చూసి ఇటు తిరిగి వెళ్తున్నారు, దే వర్ సో న్యాచురల్ అండ్ దే ఆర్ లైక్ రియల్ లైఫ్ లో కూడా ఎవరైనా చూస్తే ఇలాగే రెస్పాండ్ అవుతారు అన్నంత లైవ్లీగా అనిపించాయి. సో వాట్ వాజ్ ఇట్? మీరు అన్న యాక్టింగ్ ఎక్స్పీరియన్స్ ఉందా? ట్రైనింగ్ తీసుకున్నారా? సో మీ జర్నీ ఇంటూ యాక్టింగ్. ట్రైనింగ్ ఏం తీసుకోలేదండి. జస్ట్ స్కూల్లో నాటకాలు అది వేసేవాడిని, చిన్న చిన్నవి. దాని తర్వాత గీతంలో చదువుకున్నాను నేను, వైజాగ్ గీతంలో. అక్కడ డ్రామాటిక్స్ క్లబ్ లో ఉండేవాడిని. దాని తర్వాత అలా అంతే. సో డ్రామాటిక్స్ క్లబ్ అని చెప్తా, వీధి నాటకాలు కానీ స్టేజ్ ప్లేస్ కానీ అక్కడి నుంచి వచ్చింది అనుకోవచ్చు. ఓకే, సో డెఫినెట్లీ తెలిసిపోతుంది, ఎందుకంటే మీరు యాక్టింగ్ టువర్డ్స్ నాటకాలు అన్న వర్డ్ చాలా మంది నోట్ నుంచి విని చాలా కాలం అయింది. యు బీన్ సో స్పెసిఫిక్. ఒకసారి కమెంట్స్ లోకి వెళ్దాము. హాయ్ అంకిత్, ఐ లవ్ ద సాంగ్ అండ్ ఐ కంగ్రాట్స్ యూ ఫర్ యువర్ యాక్టింగ్. స్వరూప్ చౌ అంటున్నారు. థ్యాంక్ యూ సో మచ్. కళ్యాణ్ కృష్ణ 67 అంటున్నారు. అమ్మ బాబోయ్ అంటున్నారు. మరి దేనికన్నారు ఏమో, మరి మీ టీమే. మా లైఫ్ ప్రొడ్యూసర్ గారు ఆయన పొగిడినందుకు అనుకుంటా. పొగట్టలు వట్టిగా నచ్చం అతనికి. ఓకే, సో ఫస్ట్ థింగ్స్ ఫస్ట్, తేజ గారు మీకు స్టోరీ చెప్పగానే జోహార్ గురించి, సో వాట్ వాజ్ యువర్ జడ్జ్మెంట్? ఏమనిపించింది? జడ్జ్మెంట్ అన్నది పెద్ద పదం ఏమో. నాకు ఎంత ఎక్స్పీరియన్స్ లేదు స్క్రిప్ట్లు జడ్జ్ చేయడానికి. వాటికి విన్న వెంటనే ఎప్పుడు చేస్తున్నావు అన్నా అని అడిగాను అంతే. అంతకు మించి ఏం అడగల. సో ఫస్ట్ టైం నాకు చెప్పిన తర్వాత షూట్ స్టార్ట్ అవడానికి కానీ లేదంటే స్క్రిప్ట్ డెవలప్ అవడానికి కానీ టైం పట్టింది. బేసిక్ లైన్ ఒకటి చెప్పారు అప్పుడు. సరే నేను రెడీ, ఎప్పుడు చేద్దామో చెప్పు వచ్చేస్తా అన్నా అంతే. సో తర్వాత స్క్రిప్ట్ చెప్పినప్పుడు కూడా అదే అన్నా అంతే. సో ఇట్ వాస్ జస్ట్ దట్ సింపుల్. I just trusted him and yeah. Okay, that's nice. Good to know that. So ఇప్పుడు వరకు మూవీ అంతా మీకు తెలుసు. సో ఆఫ్ కోర్స్ హోల్ మీ జర్నీ, జోహార్ జర్నీలో ఒక మూమెంట్, ఏదైనా బెస్ట్ మెమరీ, లైక్ ఏదైనా షార్ట్ కి ఎక్కువగా కష్టపడింది, బాగా గుర్తుండిపోయిన సీన్, సిచ్యువేషన్ ఏదైనా? యాక్టింగ్ పరంగా అయితే తేజ అన్న ముందు నుంచి స్టోరీ బాగా తెలియడం వల్ల, లేదంటే నాకు ప్రతిసారి చెప్పేవాడు నువ్వు స్క్రీన్ మీద వస్తే ఎలా ఉండాలి అంటే ఈ క్యారెక్టర్ ఉన్నప్పుడు ఎలా ఉండేదో. సో యాక్టింగ్ పరంగా పెద్ద కష్టం ఏం లేదు.
నాకు ఎస్తర్ లాగా తెలుగు రాకపోవడం లేదు కాబట్టి నేను అంత ఇబ్బంది ఏం పడలా. బట్ ఎస్తర్ విన్నావా? సో నేను యాక్చువల్లీ ఎస్తర్ లైవ్ చూసా. సో తను చెప్పింది కదా వర్షం సీక్వెన్స్ అని. సో తను ఆ సీక్వెన్స్ లోనే నేను చాలా ఇబ్బంది పడ్డాను. ఆ వర్షానికి అంటే వర్షం అంటే మనకి మామూలుగా కూడా పడదు ఇక్కడ. మనం ఎప్పుడైతే ట్యాంకర్స్ పెట్టడం జరుగుతుందో ఇంకా ఫోర్స్ గా వస్తాయి వాటర్ కిందకి, పట్ట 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 పడుతుంటాయి. సో అప్పుడు కష్టపడింది ఉంది. అండ్ అంటే ఆ 47 డిగ్రీల ఎండలో పరిగెట్టడం, కొన్ని చేసి సీన్లు అవి చేసినప్పుడు కొంచెం అంతే. సో దట్ వాస్ ఇట్. ఓకే, సతీష్ ధర్మ 117 అడుగుతున్నారు, హే అంకిత్ ఫస్ట్ మూవీ నా ఇది అని అడుగుతున్నారు. లీడ్ గా ఫస్ట్ ఫిల్మ్ అని చెప్తాను. బట్ నేను ముందు ఫస్ట్ అసలు స్క్రీన్ మీదకి కనిపించింది అయితే మజిలీ సినిమాలో చేశాను నేను. మజిలీలో నాగ చైతన్య గారి ఫ్రెండ్ క్యారెక్టర్ చేశాను. దాని తర్వాత అశ్వత్థామ కూడా చేశా, ఇప్పుడు జోహార్. ఓకే, సో వరుణ్ అడుగుతున్నారు, అశ్వత్థామ అండ్ మజిలీలో యాక్ట్ చేశారు కదా, ఫస్ట్ టైం హీరోగా ఎక్స్పీరియన్స్ ఎలా ఉంది? హీరో అన్నది చాలా పెద్ద పదం అండి. ఫస్ట్ థింగ్ నేను సిద్ధు అనే క్యారెక్టర్ ప్లే చేశా అంతే. అండ్ ఎక్స్పీరియన్స్ వాజంట్ దాట్ డిఫరెంట్. మజిలీకైనా అశ్వత్థామకైనా నేను వెళ్ళి చేసిన పని అదే. స్క్రిప్ట్ ఇచ్చారు, డైలాగ్స్ అవి నేర్చుకొని ఆ స్క్రిప్ట్ పరంగా యాక్ట్ చేయడమే. ఇట్ వాజ్ నాట్ మచ్ డిఫరెంట్. బట్ జోహార్ సినిమా చూసాను నేను ఆల్రెడీ. సో దెన్ ఇట్ వాజ్ డిఫరెంట్. ది ఎక్స్పీరియన్స్ వెన్ ఐ వాచ్డ్ మై సెల్ఫ్ వాజ్ డిఫరెంట్ బికాస్ ఎక్కువసేపు ఉన్నాను. అండ్ క్యారెక్టర్ ఒక స్టార్టింగ్, ఒక ఎండింగ్ ఉంది, ఇప్పుడు ఒక హీరోయిన్ ఉంది. సో దట్ డిఫరెన్స్ ఇస్ దేర్. ఇట్ ఫెల్ట్ రియలీ గుడ్. ఆ ఎక్స్పీరియన్స్ ఆఫ్ కోర్స్ జోహార్ విల్ బి వన్ ఆఫ్ ద బెస్ట్ మెమరీస్ ఎవర్. Awesome, awesome. So Maheshwar Reddy అడుగుతున్నారు, have you got chance to act? హౌ డు ఐ అంటే నేను థియేటర్ ప్లేస్ అవి చేసేవాడిని, నాటకాలు అవి వేసేవాడిని కాలేజ్ లో. నావి ఆ నాటకాలు చేస్తున్నప్పుడు పిక్చర్స్ అవి ఫేస్బుక్ లో పెట్టేవాడిని అనమాట. ఫేస్ కి పెయింట్ వేసుకొని మైమ్ చేస్తారు మాట్లాడకుండా ఎక్స్ప్రెషన్స్ తోనే. సో అవి కూడా చేసేవాడిని. ఆ పిక్చర్ చూసి ఒక కాస్టింగ్ డైరెక్టర్ మెసేజ్ చేశారు నాకు. ఇప్పటికీ ప్రతి నా యాక్టింగ్ గురించి మాట్లాడితే ప్రతి కాన్వర్సేషన్ లో ఆవిడ పేరు వస్తుంది. బికాస్ ఆవిడే అసలు నాకు ఫోన్ చేసి, ఆవిడ కొత్త టాలెంట్ ని ముందు పంపాలనుకుంటున్నారు కాబట్టి ఆవిడే నాకు ఫోన్ చేసి అల్లు అర్జున్ గారితో యాడ్ కోసం అని పిలిచారు అనమాట. సో మై ఫస్ట్ ఎక్స్పీరియన్స్ ఆన్ సెట్ వాజ్ అల్లు అర్జున్ గారితో OLX యాడ్ చేశా. సో అలా మొదలైంది. దాని తర్వాత ఒక షార్ట్ ఫిల్మ్ చేశా, దానికి ఒక అవార్డు వచ్చింది. దాని తర్వాత అలా అని ఒక సినిమా చేశాను, అది OTT లో రిలీజ్ అయింది, ZEE5 ఆన్లైన్ లో వచ్చింది అనమాట. అది కూడా చాలా మంచి ఎక్స్పీరియన్స్. దాని తర్వాత తేజాను పరిచయం అయ్యారు. అప్పటి నుంచి కూడా జోహార్ గురించి వాటి గురించి ఆలోచించేవాళ్ళం. మజిలీ ఆడిషన్స్ ద్వారానే వచ్చింది. అశ్వత్థామ నాకు కొంచెం స్క్రిప్ట్ వర్క్ నుంచి డైరెక్టర్ వీళ్ళందరూ తెలియడంతో నా యాక్టింగ్ తెలిసి వాళ్ళు ఆపర్చునిటీ ఇచ్చారు. సో అలా అన్నమాట. దట్స్ నైస్. మిమ్మల్ని యాక్టింగ్ లోకి అంతగా ఇన్స్పైర్ చేసింది ఎవరు అంకిత్, అంటే మీ లైఫ్ లో? చదువు తప్ప ఎవరో చేద్దాం అనుకున్నా. సో మా అమ్మ నాన్న ఈ లైవ్ చూస్తూ ఉంటారు. సో ఎనీవేస్ ఆ క్లారిటీ అయితే ఉండేది. చదువు అయితే కొంచెం కష్టమే, ఎక్కువ దూరం కానీ అంత సిగ్నిఫికెంట్ గా బెస్ట్ గా ఉండడం కష్టం అని. చదువు తప్ప వేరే వెతుకుతున్నప్పుడు యాక్టింగ్ వర్కౌట్ అయింది. యాక్టింగ్ చేయడానికి ఇన్స్పిరేషన్ అంటే ఒకటే, ఇప్పుడు మీరే చెప్పారు ఎక్స్ప్రెషన్స్ అవి బాగున్నాయి అని. సో అది ఇంకా నాకు మంచి పుష్ ఇస్తుంది నెక్స్ట్ సినిమా కూడా చేయడానికి. సో నేను నాటకాలు వేసినప్పుడు కొట్టిన ప్రతి చప్పట్లు కానీ ఏదన్నా అబ్బా పనికొస్తానైతే అనుకొని ఇంకా అలా ముందడిగేసాను అంతే. మళ్ళీ థ్యాంక్ యూ. రియలీ నైస్, చాలా బాగా చెప్పావు. బికాస్ నాట్ జస్ట్ అదర్ పర్సన్ ఇలా అని కాదు, జనాల చప్పట్లు, అప్రిసియేషన్స్, నీ వర్క్ గురించి అప్రిషియేట్ చేయడం, అదే నీకు ఎక్కువ నచ్చుతుంది, ఎంజాయ్ చేస్తున్నావు, ఇంకా కావాలనిపిస్తుంది దానికంటే మనం ఒక పని చేస్తున్నాం అంటే జనాలు మన వైపు చూసి రెస్పాండ్ అవుతున్నారంటే అది చాలా పెద్ద బ్లెస్సింగ్. ఒక పాట పాడినా, ఒక డాన్స్ చేసినా. సో ఐ ట్రీట్ ఇట్ యాజ్ అ బెస్ట్ బ్లెస్సింగ్. జస్ట్ లైక్ ఎస్తర్ చెప్పింది, గాడ్ గివెన్ టాలెంట్ వేస్ట్ చేయకూడదు అని.
అలాగా ఐ సీ ఇట్ as a blessing. నేను వెళ్ళి ఇప్పుడు ఆ చిన్న వీడియో చూసి మీరు బాగుంది అన్నారు అంటే ఇట్స్ అ బ్లెస్సింగ్ అనిపించి, సో దట్స్ హౌ ఐఎమ్ కంటిన్యూయింగ్ ఇట్. ఓ మై గాడ్, మూవీ రిలీజ్ అయిన తర్వాత నీ ఒక్కరితోటి ఒక స్పెషల్ ఇంటర్వ్యూ తీసుకోవాలి. సూపర్ జ్ఞాన్ ఉంది నీ దగ్గర. థ్యాంక్ యూ సో మచ్. ఎస్. సో ఎలా అనిపించింది తేజ గారితో వర్క్ చేయడం, సో తన కంపెనీ? తేజ అన్న నాకు సినిమా స్టార్ట్ అవ్వక ముందు నుంచి తెలుసు. తేజ అన్న దగ్గర నేను అతని డిపార్ట్మెంట్ లో అసిస్టెంట్ డైరెక్టర్ గా నేను అతను ముందు లేడీ ఓరియంటెడ్ సినిమా స్టార్ట్ చేద్దాం అనుకున్నారు. అప్పటి నుంచి కూడా అన్నయ్యతో పరిచయం ఉందన్నమాట. సో అతనితో ఆ ర్యాపో ఉండింది. అతను ఎలా ఆలోచిస్తాడో నాకు కొంచెం తెలుసు. సో నేను ఎలా ఉంటానో తనకి తెలుసు. సో చాలా ఈజీగా ఉండేది. ఇప్పుడు నేను అన్న అని ఎలా అంటున్నానో సెట్ మీద కూడా అలానే ఉండేది. అమ్మో డైరెక్టర్ ఇదలా ఉండేదన్నమాట. సో చక్కగా వచ్చి ఇలా చేయాలి అని చెప్పేసి వెళ్ళిపోతాడు. సరే అన్న అంట అలా చేసేస్తాను అంతే. సింపుల్. ఇట్ వాస్ దాట్ సింపుల్. అండ్ ఇట్ విల్ కంటిన్యూ. జోహార్ ఒక్కటే చేసిన తర్వాత అన్నయ్యతో చేసినా చేయకపోయినా దిస్ బాండ్ విల్ కంటిన్యూ ఫర్ షూర్, బికాస్ దట్స్ హౌ ద జర్నీ హ్యాస్ బీన్. సో యాక్టర్ గా వెళ్ళి సెట్ మీద కొట్టేయడమే కాకుండా ఐ యూస్ టు నో లాట్ ఆఫ్ థింగ్స్. ఎలా కళ్యాణ్ గానీ వీళ్ళందరూ ఎలా కష్టపడుతున్నారో ఐ యూస్ టు నో. సో దట్స్ ద బాండ్. సో వి హావ్ లైక్ లాస్ట్ 120 seconds, 1 minute 20 seconds. అందులో just wanted to know is ఎలా అనిపిస్తుంది అంకిత్ మధుర ఆడియోతో మ్యూజిక్ కొలాబరేట్ అవ్వడం? ఫస్ట్ థింగ్ ఇస్ చెప్పగా లిరికల్ చాలా బాగా చేశారు. సో వీ వర్ వెరీ హ్యాపీ విత్ దట్. ఎంటైర్ టీమ్ వాజ్ వెరీ హ్యాపీ విత్ దట్. అండ్ తేజాన నన్ను ఎప్పుడు కలిసినా మేము ఎప్పుడు మాట్లాడుకున్నా మధుర శ్రీధర్ గారు తేజాన్న ఎలా సపోర్ట్ చేస్తారో చెప్తూ ఉండేవాడు. సో దట్ ఈస్ రియల్ బూస్ట్. దట్ ఈస్ రియలీ అ బిగ్ బూస్ట్, బికాస్ మేము ఫ్రమ్ నో వేర్ వీఆర్ ట్రైంగ్ టు గెట్ ఇన్ టు ది ఇండస్ట్రీ. ఎక్కడి నుంచి వచ్చి ఇండస్ట్రీలో అడుగు పెడదాం అనుకుంటున్నా. సో శ్రీధర్ సార్ లాంటి వాళ్ళు ఉండాలి, లైక్ చేయబట్టుకొని పైకి లాగడానికి కానీ లేదంటే వెల్కమ్ చేయడానికి కానీ. దట్ ఈస్ బ్యూటిఫుల్. Awesome. Thank you so much, Ankit, for joining with us, and wish you much more better success and all the best for Johar also.